హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విత్ ఎ న్యూ వీడియో. గైస్, ఈ వీడియోలో నేను అమెజాన్ నుండి 1999 కి తెప్పించిన వెరిలక్స్ 128GB 4-way USB OTG పెన్ డ్రైవ్ ని అన్బాక్స్ చేసి పెన్ డ్రైవ్ తో ఇంకా ఏమేం ఎక్స్ట్రా యాక్సెసరీస్ వచ్చాయి అండ్ ఎలా వర్క్ చేస్తుందో చూద్దాం. గైస్, దీని స్పెషాలిటీ ఏంటంటే మనకి ఇది ఇప్పుడున్న 2 రన్నింగ్ మోడల్ USB టైప్ సి పోర్ట్ అండ్ ఓల్డ్ మోడల్ టైప్ 2 ఆర్ మైక్రో USB పోర్ట్స్ తో ఉన్న ఫోన్స్ అన్నిటికీ సపోర్ట్ చేస్తుంది అండ్ లైట్నింగ్ పోర్ట్ మోడల్ ఐఫోన్ అండ్ ఐపాడ్స్ కూడా అన్నిటికీ సపోర్ట్ చేస్తుంది అనమాట. ఓకే, ఎనీవే లెట్స్ స్టార్ట్ ఇట్స్ అన్బాక్సింగ్. బాక్స్ ఫ్రంట్ లో వెరిలక్స్ ఫ్లాష్ డ్రైవ్ అని ఉంది, ప్రకేష్ హై స్పీడ్ అని ఉంది, బాటమ్ రైట్ లో ఒక QR కోడ్ అయితే ఉంది అండ్ లెఫ్ట్ లో మన పెన్ డ్రైవ్ సపోర్ట్ చేసే ఫైల్ ఫార్మాట్స్ అయితే ఉన్నాయి. ఇక్కడ మిడిల్ లో దీని ప్రైస్ అయితే మెన్షన్ చేస్తుంది, కానీ ఇది అమెజాన్ లో జస్ట్ 1999 అవైలబుల్ ఉంది. సైడ్ కి వెరిలక్స్ కంపెనీ వాళ్ళ కాంటాక్ట్ డీటెయిల్స్ అయితే ఉన్నాయి. బ్యాక్ సైడ్ కంపాటబుల్ విత్ అని యాపిల్ డివైసెస్ లో ఏ మోడల్స్ కి ఇది సపోర్ట్ చేస్తుందని మెన్షన్ చేస్తుంది. కంపాటబుల్ ఫైల్ ఫార్మాట్ అని ఇది సపోర్ట్ చేసే మీడియా ఫార్మాట్స్ అయితే ఉన్నాయి. కంప్యూటర్ సిస్టమ్స్ సపోర్టెడ్ అనేది మన పీసీ ఆర్ ల్యాప్టాప్ లో ఏ ఓఎస్ కి సపోర్ట్ చేస్తుందో అని మెన్షన్ చేస్తుంది. క్రింద మేడ్ ఫర్ ఐఫోన్ అండ్ మేడ్ ఫర్ ఐపాడ్ అని ఫ్యూ డీటెయిల్స్ అయితే ఉన్నాయి అండ్ క్రింద మేడ్ ఇన్ చైనా అండ్ అవైలబుల్ ఆన్ ద యాప్ స్టోర్ అని ఉంది అండ్ ఫైనల్లీ సైడ్ కి ఫ్లాష్ డ్రైవ్ అని ఉంది. సో నౌ లెట్స్ ఓపెన్ బాక్స్. బాక్స్ లో మనకి పెన్ డ్రైవ్ యొక్క యూజర్ గైడ్ అయితే ఉంది అండ్ పెన్ డ్రైవ్ ని కిచెన్ లా క్యారీ చేయడానికి పెన్ డ్రైవ్ కి అటాచ్ చేసే రింగ్ చైన్ విత్ హోల్డింగ్ పిన్ ఉంది. సో ఫైనల్లీ ఇదే మన వెరిలక్స్ 128GB 4-way USB OTG పెన్ డ్రైవ్ గైస్. దీన్ని చైన్ కి అటాచ్ చేసుకుని ఇలా కిచెన్ లాగా ఎక్కడికైనా క్యారీ చేసుకోవచ్చు అనమాట. సో దీని టాప్ లో లైట్నింగ్ కనెక్టర్ అండ్ 2 సైడ్స్ లో USB టైప్ సి అండ్ మైక్రో USB కనెక్టర్స్ అయితే ఉన్నాయి. చూడండి, మన పెన్ డ్రైవ్ టైప్ సి కనెక్టర్ తో మన ఫోన్ కి అయితే కనెక్ట్ అయింది. ఇప్పుడు మైక్రో USB తో చూద్దాం. ఇక్కడ చూడొచ్చు మైక్రో USB పోర్ట్ ఉన్న ఓల్డ్ మోడల్ ఫోన్ కి కూడా మన పెన్ డ్రైవ్ అయితే కనెక్ట్ అయింది. సో USB కనెక్టర్ తో మన ల్యాప్టాప్ కి కూడా కనెక్ట్ చేసి చూద్దాం. యా, ఇక్కడ మీరు చూడొచ్చు ల్యాప్టాప్ కి కూడా కనెక్ట్ అయింది. గైస్, యాక్చువల్లీ ఐఫోన్ కి కూడా కనెక్ట్ చేసి చూపిద్దాం అనుకున్నా, కానీ నా దగ్గర లేదు. మా మదర్ దగ్గర ఐఫోన్ 14 Pro Max 1TB వేరియంట్ ఉంది, కానీ ఇప్పుడు డిస్ప్లే డ్యామేజ్ అయ్యి రిప్లేస్మెంట్ కోసం యాపిల్ స్టోర్ లో ఉంది. యాక్చువల్లీ నేనే డిస్ప్లే రిప్లేస్మెంట్ చేద్దాం అనుకున్నా, బయట ఆన్లైన్ లో ఒరిజినల్ డిస్ప్లే అయితే ఎక్కడ అవైలబుల్ ఉండదు. ఒకవేళ డూప్లికేట్ డిస్ప్లే రిప్లేస్మెంట్ చేశాను అనుకోండి, ఫేస్ ఐడి వర్క్ చేయాలంటే డ్యామేజ్ అయిన డిస్ప్లేకున్న ఫ్లెక్స్ కేబుల్ రిప్లేస్ చేయాలి. ఒకవేళ అలా ఫేస్ ఐడి వర్క్ చేసినా నేను రిప్లేస్ చేసింది డూప్లికేట్ డిస్ప్లే కాబట్టి ఎట్ ఎనీ కాస్ట్ ట్రూ టోన్ అయితే వర్క్ చేయదు అండ్ మోర్ ఓవర్ మెయిన్లీ డైనమిక్ ఐలాండ్ అయితే ఖచ్చితంగా పనిచేయదు. పోనీ ఒరిజినల్ డిస్ప్లే తెప్పిద్దాం అనుకుంటే యాపిల్ సర్వీస్ సెంటర్ వాళ్ళు బయటకి అయితే ఇవ్వరు. సో ఇదంతా ఎందుకని యాపిల్ సర్వీస్ సెంటర్ లోనే ఇచ్చేసాను. సో నేను ఇది ఎందుకు తెప్పించానంటే, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ఐఫోన్ నుండి ఆండ్రాయిడ్ ఫోన్ కి లేదా ఆండ్రాయిడ్ ఫోన్ నుండి ఐఫోన్ కి డేటా ట్రాన్స్ఫర్ చేయాలన్నా, లేదా ఆండ్రాయిడ్ ఫోన్స్ లో కూడా 2 డిఫరెంట్ టైప్ సి అండ్ మైక్రో USB పోర్ట్స్ ఉన్న ఒక ఆండ్రాయిడ్ ఫోన్ నుండి ఇంకో ఆండ్రాయిడ్ ఫోన్ కి కనెక్ట్ చేయాలన్నా ఎలాంటి OTG కనెక్టర్ లేకుండా డైరెక్ట్ గా ఫోన్ లేదా ట్యాబ్ లేదా ఐపాడ్ కి డైరెక్ట్ గా కనెక్ట్ చేసి మన డేటాని ట్రాన్స్ఫర్ చేసుకోవచ్చు అనమాట. ఇప్పుడు ప్రెసెంట్ మనకి మెయిన్లీ యాపిల్ లైట్నింగ్ పోర్ట్ అండ్ ఆండ్రాయిడ్ టైప్ సి పోర్ట్స్ తో వచ్చే ఫోన్స్ ఉన్నాయి. సో ఇలా యాపిల్ నుండి ఆండ్రాయిడ్ ఫోన్ కి డేటా ట్రాన్స్ఫర్ చేయాలంటే 2 USB కనెక్టర్స్ కావాల్సి ఉంటుంది, కానీ అవేవి లేకుండా డైరెక్ట్ గా ఈ పెన్ డ్రైవ్ ని ఏ ఫోన్ కైనా కనెక్ట్ చేసి డేటా కాపీ చేసుకోవచ్చు అనమాట. ఎనీవే, లింక్ ఈజ్ ఇన్ డిస్క్రిప్షన్. ఇఫ్ యూ వాంట్ బై యూ కెన్ చెక్ ఇట్ అవుట్ దేర్. ఓకే, ఎనీవే ఈ వీడియోలోని ఇన్ఫర్మేషన్ అండ్ నా ఎక్స్ప్లెనేషన్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ఇలాంటి టెక్ అండ్ ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ని ఆల్ పెట్టుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. సీ నెక్స్ట్ వీడియో. టిల్ దెన్ స్టే ట్యూన్, కీప్ వాచింగ్ అదర్ వీడియోస్ ఆన్ అవర్ ఛానల్. టాటా, బై బై, జై హింద్.